యెహోవా బలమును బట్టి నిన్ను హెచ్చించుకొనుము. మేము గానము చేయొచ్చు నీ పరాక్రమమును కీర్తించెదము. మేము గానము చేయొచ్చు నీ పరాక్రమమును కీర్తించెదము. ఎందుకనగా మా దేవుడు సముద్రములో నడిచిన దేవుడు, భక్తులను ఇదిగో బురుజులను ఎత్తుకొని సంసోనును తీసుకెళ్ళాడు. ఆ కోట గోడలు బురుజులు అవి సంసోనుకి ఏం అడ్డము కాలేదు. దేవుని బలము. పోయిన వెంటనే దేవునికి ప్రార్థన చేశాడు సంసోను. ఆ బలాన్ని శక్తిని పొందుకొని ఆ యొక్క ఊరేగిలి గేట్లు ఆయన బలాన్ని పొందుకొని దేవుని శక్తిని పొందుకొని ఈ భుజాను ఒకటి ఊరేగిలి గేట్లు దేవుని సన్నిధిలో ఎత్తుకొని నడిచినట్లు మనం చూస్తున్నాం. అందుకని ఏమంటున్నా అంటే, యెహోవా నీ బలమును బట్టి నిన్ను హెచ్చించుకొనుము. మనం దేవునికి ప్రార్థన చేయాలని బలమును బట్టి నీవు హెచ్చించుకొను. ఈ సమయము నీదే, మాది కాదు నాయనా. నువ్వు హెచ్చించుకోవలసిన సమయము, మేము తగ్గవలసిన సమయము. ఆయన నామాన్ని కీర్తిస్తూ, ఆయన నామాన్ని పొగుడుతూ, ఆయన నామాన్ని స్తుతిస్తూ ఘనపరుస్తూ దేవుని పిల్లలముగా భూమి మీద జీవించాలని దేవుని వాక్యం సెలవుతున్నది. ఇక 21వ కీర్తన 4వ వచనం చదువుకుందాం. 4వ వచనం చదువులేనా? ఆయుస్సును నిమ్మని అతడు నిన్ను వరమడగగా, వరం అడిగితే దేవుడు ఆయనకు దయచేసి ఉన్నాడు. ఆయుష్ ఇమ్మని అడిగితే నీవు దయచేసే దేవుడవు. ప్రేమైన దేవుని బిడ్డలారా, ఇక్కడే దేవుని మాటలు మనకు దొరుకుతున్న. ఆయుష్ ఇమ్మని దేవుని అడుక్కుంటే, దేవుని సన్నిధానంలో ఏ స్థితిలో ఉన్నావో, లేవలేని స్థితిలో నీవు ఉన్నావో, లేక అన్కాన్షియస్ అపారమైన స్థితిలో నీవు ఉన్నావో, ఆ సమయంలో దేవుని వేడుకున్నట్లయితే దేవుడు నీకు బలాన్ని, శక్తిని అనుగ్రహిస్తాడని దేవుని వాక్యం సెలవిస్తున్నది. కాబట్టి ప్రియమైన దేవుని బిడ్డలారా, అందరూ కలిసి 12వ వచనం అందరం పలుకుదాం. అందరూ కలిసి 12వ వచన భాగాన్ని యెహోవా అందు పలకండి. యెహోవా నీ బలమును బట్టి నిన్ను హెచ్చించుకొనుము. మేము గానము చేయొచ్చు నీ పరాక్రమ కార్యమును కీర్తించేదము. అందరూ మోకరించుదాం, తలవంచుదాం, ప్రార్థన చేసుకుందాం. ప్రేమైన దేవుని బిడ్డలారా, అందరూ అల్లరి చేయకుండా నిశ్శబ్దముగా ఉండండి. మౌనముగా దేవుని సన్నిధిలో దేవుని జ్ఞాపకం చేసుకుంటూ దేవుని స్తుతించుదాం, దేవుని కొనియాడదాం. ఆయన పరాక్రమ కార్యమును హెచ్చించుకొనము అని దేవుని అడుగుదాం. ప్రేమైన దేవుని బిడ్డలారా, అందరూ మోకరించుదాం, తలలో ఉంచుదాం, కన్ను మూసుకుందాం. అందరూ మోకరించి తలలో ఉంచి కన్ను మూసుకుందాం. హల్లెలూయా, హల్లెలూయా. దేవానికి స్తోత్రం. హల్లెలూయా, హల్లెలూయా. మహోన్నత